มื้อนี้ก็ฤกษ์งามยามดี บ้านหมู่เจ้าเป็นบ่ เวลาเอาอิหยังมาลงหรือว่าเฮ็ดอิหยังนี่ก็ต้องบอกเจ้าที่เจ้าทางเนาะจ้า บอกให้เพิ่นรับรู้ เพราะว่าเพิ่นสิตกใจ เพิ่นสิตื่นเนาะจ้า พอบอกเจ้าที่เจ้าทางเสร็จแล้วก็ได้เอาดินมาลงเนาะจ้า เป็นหยังคือได้เอาดินมาลงแม่นบ่ เพราะว่าพื้นที่ของปิ๊กอะคือมันต่ำเนาะจ้า พอมันต่ำมาแบบนี้ เวลาฝนตกฝนหยังมา มันก็น้ำก็ท่วมก็ไหลเข้าเฮือนเนาะจ้า ปิ๊กก็เลยได้เอาดินมาใส่ ปีที่แล้วก็ใส่แต่มันบ่ค่อยสูงพอ ปิ๊กก็เลยว่าสิให้มันสูงๆเนาะจ้า ก็เลยได้เอามาใส่ มื้อนี้ใส่ประมาณ 10 กว่ารถเนาะจ้า เอาดินลงเสร็จแล้วก็คือแบบว่าปิ๊กก็เหมาไปเลยเนาะจ้า เพราะว่าเอาดินลงนำ แล้วก็เอารถเพิ่นมาเกดนำเนาะจ้า เพิ่นก็เกดให้ เทิงเอาดินลงแล้วก็เทิงเกด เพิ่นก็รวมกันเลยเนาะจ้า ว่าถ้าขุดซานี่คือมันสิบ่ไหว เพราะว่ามันขุดบ่ไหว เพราะว่ามันต้องใช้รถเกดรถอิหยังเนาะจ้า คันหนึ่งสองคันนี่พอซาไหวอยู่จ้า แต่ถ้าแบบว่า 10 คันนี่คือแบบว่าเฮ็ดบ่ไหว ก็เลยได้เอารถเกดมาเกดเนาะจ้า เอารวมเลย เทิงเอาดินมาใส่ แล้วก็เทิงรถเกดเพิ่นพร้อมเนาะจ้า บ่ใส่ก่อนก็บ่ได้ เพราะว่าเวลาฝนตกมาอิหยังมันสิท่วม มันสิหยังเนาะจ้า ปิ๊กก็เลยฟ้าวเฮ็ดฟ้าวอิหยัง เพราะว่าเฮ็ดช่วงนี้แหละดีเนาะจ้า เพราะว่าถ้าเฮาไปเฮ็ดช่วงหน้าฝนมันสิเฮ็ดบ่ได้เนาะ แล้วก็เพิ่นก็คัดมาให้เนาะจ้า เพราะว่าเพิ่นไปจกสระเนาะจ้า เพิ่นก็คัดมาให้ ปิ๊กก็เลยได้ดินดีแหน่จักหน่อยเนาะจ้า บอกเพิ่นอยู่ว่าเอาดินงามๆมาให้แหน่เด้อ เพิ่นก็เลยเอาดินที่จกสระมาให้เนาะจ้า มันก็ดีอยู่จ้า เอาช่วงนี้ดินก็บ่ค่อยแพงปานใดเนาะค่ะ ราคาก็เฮาก็พอเฮ็ดได้อยู่เนาะ ไปเอาหน้าฝนนี่มันคือสิเฮ็ดบ่ได้ เพราะว่าหยัง เพราะว่าราคามันก็สิสูงแหน่จักหน่อย แต่ช่วงนี้ราคามันก็บ่ค่อยสูงปานใดเนาะจ้า ก็พอเฮ็ดได้ เพราะว่าช่วงนี้บ้านเฮาก็ปรับดินหน้าดิน แล้วก็หรือว่าแบบว่าจกสระจกหยังแหน่เนาะ บ้านเฮาก็เลยเฮ็ดให้มีดินมาถมที่ถมหยังเนาะจ้า มาเบิ่งต่อไปเด้อจ้า ว่าปิ๊กสิเฮ็ดหยังต่อไปเนาะจ้า ถ้าเบิ่งกันต่อไปเด้อจ้า EP หน้าจ้า บ๊ายบายจ้า พ้อกัน EP หน้าเนาะจ้า ไปละจ้า บ๊ายบายเนาะจ้า